시편 47편에는 너희는 하나님에게 찬양할 때에 손바닥을 치면서 찬양할지어다. 그러니까 손바닥을 치면서 찬양하라고 그랬죠. 격암유록에도 짝짝꿍 짝짝꿍 하면서 하나님에게 찬양하라는 말씀이 쓰여 있죠. 그러니까 왜 그렇게 했느냐 하면 바로 사람의 이 손바닥에가 사람의 모든 장기에 반사구가 있어요. 이 손바닥에가 장기에 이 모든 장기에 반사구가 있기 때문에 우리 재단에 현재는 전주에 가 계시진 않은 조희준 승사가 이 수지침이라는 걸 가지고 암병 환자도 고치고 여러가지 질병 환자를 고쳤어요. 바로 수지침이라는 게 손바닥에 있는 모든 장기에 반사구를 이제 침을 놓으면 병이 낫게 되어 있어요. 그런데 수지침을 안 맞아도 여러분들 손바닥을 힘있게 치면은 위장이 아주 건강해지고 모든 간이라든지 심장이라든지 또 대장이라든지 소장이라든지 또 신장이라든지 콩팥 또 방광이라든지 이와 같은 것이 아주 건강해지게 되어 있어요. 그래서 이 췌장이라든지 그래서 건강해진 모든 장기가 건강해지면은 병이 걸릴 수가 없어요. 그래서 바로 손바닥을 치면은 이 모든 장기가 활발하게 움직이는 고로 그런 고로 어떠한 병도 나아요. 그래서 우리 승리재단 식구들이 죽을 병이 안 걸리는 이유가 어디에 있느냐 하면 바로 이 손뼉치기 때문에 그래요. 손뼉 치는데 장기가 움직이고 또 손뼉을 치면 왜 하나님에게 손뼉을 치면서 찬송하라고 했느냐 하면 손뼉 치고 예배를 보면요 바로 하나님의 은혜가 임해요. 왜 하나님의 은혜가 임하느냐 하면 사람 육체라는 건 모든 장기가 활발하게 움직일 때에 그 은혜가 임하게 되어 있어요. 그래서 바로 여러분들이 이제 예배 볼 때 찬송가 할 때 요렇게 치지 말고 있는 힘을 다해서 손을 올려가지고 코에 콧날이 중심이 되어가지고 손바닥을 치라고 그랬죠. 이와 같이 손뼉을 치면 바로 사람은 어떠한 병도 걸리지 않고 손뼉 치고 예배만 봐도 계속해서 손뼉만 쳐도 영생 얻어요. 아시겠어요? 뭐 죽지 않는 것은 바로 육체가 고장만 안 나면 안 죽어요. 그래서 육체가 고장 안 나게 하는 방법이 손뼉을 치는 거예요. 그리고 많이 걷는 거예요. 사람이 만날 차만 타고 다니면 이 사람이 만날 차만 타고 다니는데 사실은 이 차 타는 것이 이것 사실은 병을 주는 거예요. 사람이 걸으면은요 발바닥에도 역시 모든 장기에 반사구가 있어요. 발바닥에가. 그렇기 때문에 이제 많이 걸으면 사람이 모든 장기가 활발하게 움직이기 때문에 신장병이 걸릴 염려도 없고 또 심장병도 걸릴 염려도 없고 또 간에 대한 병이 걸릴 염려도 없고 위장병이 걸릴 염려도 없어요. 많이 걸으면 우리 재단 식구들 여기 와서 늘 손뼉 치고 예배 보니까 이건 참 조건이 좋은 거예요. 그래서 여기는 이 격암유록이나 또 이제 성경회가 손바닥을 치면서 하나님 앞에 찬양하라고 했으니까 그대로 여러분들이 손바닥을 힘있게 쳐야 그게 손바닥 치는 거지. 그냥 힘없이 치면은 이건 손바닥 안 치는 거예요. 어떤 사람은 손바닥이 아프다고 천천히 치는 사람이 있는데 손바닥을 아프게 쳐야 효험이 있어요. 손바닥이 아프게 쳐야. 그래서 이 사람이 그 옛날에 손바닥을 칠 때 얼마나 힘있게 쳤는데 손바닥이 전부 갈라져가지고 쫙쫙 벌어져 피가 막 터져 나오는 거야. 그냥 피가 나오거나 말거나 막 치니까 얼굴에가 피범벅이 되었어요. 그래 피가 나오거나 말거나 상관없이 이 정성을 다해서 손뼉을 치면서 예배를 보니까 나중에는 그게 갈라져서 피가 터져 나오던 것이 자꾸 치니까 오므라붙어요. 다시 오므라붙어가지고 피가 안 나와요. 그래 이 사실은요 여러분들 매일 나와서 이 손뼉 치는 건 이건 참 이 세상 사람들이 뭐 운동을 한다 산으로 올라간다 이런 걸 하지만은 그 운동 같은 거에 몇십 배의 효과가 있어요. 여러분들 손뼉 치면요 1000m 2000m 달린 거와 마찬가지의 효과가 있어요. 그렇게 이 손바닥 치는 게 좋은 거예요. 이 손바닥을 잡고 치고 예배 보고 그러면요 힘있게 손바닥을 치고 그러면 이 치매도 오지도 않아요. 치매. 이 치매라는 건
머리를 안 쓰고 항상 머리를 멍하고 앉아서 있으면 치매가 오는데 바로 사람은 머리를 자꾸 쓰고 또 이제 손바닥을 힘있게 치면은 역시 치매가 오지 않게 되어 있어요. 2001년 6월 30일 말씀 중에서. 그러면 격암유록에 나와 있는 구절을 살펴보도록 하겠습니다. 농군가에는 작장, 작장궁, 혈맥관통, 작장궁이라고 나와 있어요. 예나 지금이나 아이들이 자랄 때 부모들이 무슨 의미인지로 모르면서 가르치는 말이 있습니다. 바로 짝짝쿵, 도리도리, 짝짝꿍입니다. 위에 인용된 구절에서도 알 수 있듯이 원래는 짝짝쿵이 아니라 작짝궁입니다. 사실 이것은 정도령님이 출연하시어 신천신지의 개벽의 역사를 하실 때에 감로이스를 받으면서 손뼉을 치며 예배를 드리는 것을 미리 예언해 놓은 것으로서 천손민족인 한민족 어린아이들에게 작작궁의 원리를 터득시켜 생활화하겠다는 조상들의 지혜가 엿보이는 대목입니다. 도의 경지에 올라가면 마음먹는 대로 되어진다. 길을 다녀도 힘들게 걸어서 다니지 아니하고 날아서 다니게 된다. 격암유록에는 도비 활도비 라고 나와 있습니다. 성산심로에는 우성제야, 비산비야, 우명성, 무문도통 영가무, 혈맥관통시진인, 중인조소, 교좌송경, 육신열마, 송경불절, 인계득생이라고 나와 있습니다. 산도들도 아닌 그곳에는 소 울음소리가 들립니다. 우명성으로 표현했듯이 바로 정도령님의 진리 말씀입니다. 거기는 그를 몰라도 도통하나니 높은 소리로 찬송을 부르고 손으로 춤을 추듯 진인 되시는 정도령을 모시고 혈맥관통하도록 박수를 힘차게 치느니라. 세상 사람들이 비웃지만 금강좌인 무릎을 꿇고 육신 속의 마귀를 발멸소탕하고자 열마경을 외우는 기도가 끊임없으니 모두 영원한 생명을 얻으리라. 육식상 궁탈검리 혈맥관 통일학가 궁궁의 이치를 깨닫고 영생하려면 피가 잘 통하고 맥박이 잘 뛰도록 힘차게 박수치고 큰 소리로 즐겁게 노래를 부르는 곳을 찾아가라고 했습니다. 감사합니다.